కనుచూపు మేరలో గమ్యం. చేరాలనుకుంటే మాత్రం కిలోమీటర్ల మేర ప్రయాణం. ఇది నదీ పరివాహక ప్రాంతాల్లో వర్షాకాలం వచ్చిందంటే వారి తాలూకా గమ్యం చేరే వేతనాలు. జిఎస్ఎల్ మెడికల్ ఇన్స్టిట్యూషన్స్ మరియు కిమ్యూ ఇంటర్నేషనల్ యూనివర్సిటీ భాగస్వామ్యంతో ఇండియన్ అలైన్డ్ ఎంబీబీఎస్ కోర్స్ అడ్మిషన్లు అందిస్తోంది నియో. ప్రాణాలు ఫణంగా పెట్టి పడవ ప్రయాణాలు చేస్తున్న దశాబ్దాల కాలం నాటి వీరి తాలూకా సమస్య పరిష్కారం విషయంలో మాత్రం ఏ ప్రభుత్వానికి కూడాను పట్టడం లేదు అనడానికి ఇటు నిమ్మతొర్లాడ అదేవిధంగా అటు సంతకవిటి మండలాల మధ్యన నాగావళి నది పడవ ప్రయాణం ప్రస్తుతం మనం ఉన్నాం. చూస్తే కనుక ఇక్కడికి కూటువే దూరంలో బల్సల్రే వంతెన కనుక నిర్మిస్తే దాని కారణంగా తమ గమ్యం చేరడానికి ఆ డెస్టినీ దగ్గర అవుతుందనేటువంటి వారి ఆశలకు అనుగుణంగా ప్రభుత్వాలు ఏవి కూడా యోచించే పరిస్థితి లేదు. తప్పని పరిస్థితుల్లో వర్షాకాలం వచ్చిందంటే వంశధార నాగావళి నదులకు వరదలు రావడం పరిపాటి. ఈ వరద కాలంలో మాత్రం చిన్న పిల్లల దగ్గర నుండి వృద్ధులు విధి నిర్వహణలో భాగంగా పట్టణాలకు వెళ్ళే వారంతా కూడాను ఈరోజు ఈ పడవ ప్రయాణమే వారికి అంటే ఒక రకంగా చెప్పాలని వేదిక అవుతుంది. కానీ ఇటువంటి పడవ ప్రయాణం చేసే క్రమంలో ఎటువంటి ప్రమాదాలు జరిగినా కూడాను ఎవరు కూడాను పరిగణనలకు తీసుకోవట్లేదు అనడానికి 9 ఏళ్ల క్రితం కిమ్మి రిసింగ్ మధ్య ఇలా పడవ మీద ప్రయాణిస్తున్న 30 మంది ప్రయత్నం పడవ బోల్తా పడి 9 మంది మృతి చేయడం జరిగింది. ఆ ఘటన తర్వాత అక్కడ వంతెన నిర్మాణానికి ప్రభుత్వం అయితే ప్రతిపాదన రూపొందించింది కానీ ఈ రోజు వరకు కూడా ఆ వంతెన నిర్మాణం పూర్తి కాలేదు. ఇక్కడ నుండి సుమారు 8 కిలోమీటర్ల దూరంలో ఉన్నటువంటి బల్సల్రే వంతెన నిర్మాణానికి శంకుస్థాపన గత ప్రభుత్వం చేసినప్పుడు కూడాను ఆ నిర్మాణం మాత్రం అసంపూర్ణంగా ఉండడంతో ఈరోజు ఆ వంతెన అందుబాటులోకి రావలేదన్న ఆందోళన కూడా వారికి వెంటాడుతుంది. ఎందుకంటే బల్సల్రే వంతెన నిర్మాణం కనుక జరిగితే సంతకవిటి, పొందూరు, రాజాం ఇటు ఆమదాల వలస, శ్రీకాకుళం పట్టణాలకు మాత్రం రహదారి చాలా దగ్గరగా ఉంటుంది. అటువంటి పరిస్థితుల్లో ఈ రహదారి మార్గాలను అందుబాటులోకి తెచ్చేందుకు నిర్మించాల్సిన వంతెన నిర్మాణంలో మాత్రం పూర్తి స్థాయిలో ఎందుకు ఏలిన వారు మాత్రం నిధులు మంజూరు చేయట్లేదు, యుద్ధ ప్రాతిపదికన ఆ వంతెన నిర్మాణం చేపట్టట్లేదు అనే విషయాలు మాత్రం అందరూ కూడా అంతు చిక్కే పరిస్థితి లేదు. ప్రస్తుతం ఒక మహిళ మాత్రం మనతో పాటు పడవ మీద ప్రయాణం చేస్తున్నారు. ఎన్నాళ్ళ నుంచి అమ్మా ఈ పడవ ప్రయాణం మీరు చేస్తున్నారు? 30 సంవత్సరాలు చేస్తాం. 30 సంవత్సరాలు చేస్తాం. భయం వేయట్లేదా? భయమే మరి ఏం చేస్తాం. ఎవరు ఈ వర్షాకాలం వచ్చిందంటే ఈ పక్క ఆ పక్క ప్రాంతాలు పడవ ప్రయాణమే వాళ్ళకి గతి, మరి ఇంకో ప్రత్యామ్నాయం లేదా? మరి ఎట్లేదు, పత్యాలు ఎట్లేదు. పడవ మీద రావడమే యువతలకి అవతలకి. కాదని పడవ ఎక్కకుండా అక్కడికి చేరాలంటే ఎన్ని కిలోమీటర్లు ప్రయాణించాలి? ఎన్ని కిలోమీటర్లు అని మాకు తెలుస్తుంది. 30 దాకా. అంటే ఇప్పుడు నారాయణపురం దగ్గర వంతెన ఉంది, మరి ఆ బల్సల్రో వంతెన కనుక పూర్తి అయితే మీ గమ్యం దగ్గర అవుతుందా? అవుతుంది, అలాగే దగ్గర అవుతుంది. కానీ ఇలా ప్రయాణిస్తుంటారు కదా, ఎటువంటి ప్రమాదాలు జరుగుతున్న భయం అటువంటిది ఏం కనిపించదా? ఏమనిపించదు. పెద్ద ఏరు వచ్చినప్పుడు భయం వేస్తుంటుంది. అప్పుడు ఇటుపడి పద్దు వేసే భయం వేస్తుంటుంది. నిమ్మతోరలాడు ఇక్కడ హై స్కూల్ ఉంది, చాలా మంది పిల్లలు ఇటువైపు ఉన్న వాళ్ళు అటు వెళ్తుంటారు ఈ పడవ ప్రయాణం మీద. వెళ్తారు. పెద్ద ఏరు వస్తే ఈడకి కూడా భయం వేస్తుంది. పిల్లలు తోలడానికి భయం వేస్తుంది. అందుకు రావడానికి కూడా భయం. చదువు కూర్చొని అంటే చదువులు కూడా మానేసే వాళ్ళ పరిస్థితి ఉంటుంది ఈ వర్షాకాలం వస్తే. చదువులు కూడా మానేవలసిన అవసరం ఉంటుంది. భయం కదా, ఫ్యాన్ భయం అయితే ఎవరికి అక్కర్లేదు. ఎప్పుడైనా ఎటువంటి సంఘటనలు చోటు చేసుకుని ఇక్కడ అటువంటి పరిణామం ఏందో 2-3 సార్లు జరిగింది. తనక జరిగినా కూడా ఎవరు కూడా చర్యలు చేపట్టే పరిస్థితి. ఎవరో గవర్నమెంట్ చూడవలసింది, చూడకపోతే చేస్తాం. ఎవరైతే ఈ నాగావళి నది పరివాహక ప్రాంత ప్రజలు మాత్రం గమ్యం చేరేందుకు అటువైపుగా ఉన్న వాళ్ళంతా ఇటువైపు రావాలని, ఇటువైపుగా ఉన్న వాళ్ళు అటువైపు వెళ్ళాలన్నా కూడాను పడవ ప్రయాణమే వారికి చివరాంకానికి మాత్రం వేదిక అవుతుంది. ఇటువంటి పరిణామాల నేపథ్యంలో ప్రస్తుతం మాత్రం ఈ పడవ ప్రయాణం కనుక నది వరద ఉద్రిక్తమైనా కూడాను నది ఉద్రిక్తం అయిన నేపథ్యంలో పిల్లలు చదువులకు వెళ్ళాలనే తల్లిదండ్రులు పంపించే పరిస్థితి లేదు. ఈ వాటర్ ఫ్లో ఇట్లాగా నిలకడగా ఉంది. కొద్దిపాటి వర్షాలకే నాగావళి ఒడిశా పరివాహక ప్రాంతంలో కురుస్తున్నటువంటి వర్షాల కారణంగా ఈ కొద్దిపాటి వరదకే పడవ ప్రయాణం. రానున్న రోజుల్లో వర్షాలు కనుక విస్తారంగా కురిసి వరదలు కనుక పెరిగినట్టయితే విద్యార్థులు స్కూళ్ళకి సెలవు పెట్టుకోవాల్సి ఉంటుంది. విధి నిర్వహణకి వెళ్ళిన ఉద్యోగస్తులు కూడాను గమ్యం చేరే పరిస్థితి లేదు. కాదని గమ్యం చేరాలి, పడవ ప్రయాణంలో భయం అనుకుంటే మాత్రం ఎట్టి పరిస్థితులు కూడా వారంతా కూడాను ప్రాణాలు ఫలంగా పెట్టి కిలోమీటర్ల మేర జర్నీ చేసి ఈరోజు గమ్యం చేరే పరిస్థితి. శ్రీకాకుళం జిల్లాలో వంశధార, నాగావళి నదులకు ఒక్క నాగావళి నదిలో ఈ ప్రాంతం వాసులకే ఈ పరిస్థితి నెలకొనడానికి కేవలం బల్సల్రే వంతెన సకాలంలో పూర్తి కాకపోవడమే ఒక దుర్ఘటనగా భావిస్తున్నారు. చూస్తే కనుక ఈ పడవ ప్రయాణం చిన్నప్పటి నుండి చేస్తూనే ఉంటుండో ఎలా అనిపిస్తుంది? ప్రతి ఏడాది వరద వస్తే పరిస్థితి చాలా భయంగా గడుపుతున్నాం. కాకపోతే అటువైపు మన రిలేషన్స్ ఎక్కువ ఉన్నాయి. తర్వాత ఇటువైపు ఉద్యోగం చేయాలంటే అవతల వైపు వెళ్ళాలంటే బ్రిడ్జ్ దూరం నుంచి వెళ్తే 50 కిలోమీటర్ల పైనే వస్తుంది.
ఆ మండలంలో ఉన్న విలేజ్లు. కాబట్టి మనకి వంతెన నిర్మించారు కానీ ఇంకా పూర్తి కాలేదు. ఇప్పటికి 3 సంవత్సరాలు అయ్యింది. ఇంకా ఇప్పుడు పనులు ప్రారంభించారు. త్వరగా అవుతుందని అనుకుంటున్నాము. కానీ ఇటువంటి అవసరమైనటువంటి వంతెన నిర్మాణంలో తత్సారానికి కారణం ఏమని భావిస్తున్నారు? చాలా మట్టుకు పనులు పూర్తయి ఇంతలో కూటమి ప్రభుత్వం కొలువు తీరింది, గత ప్రభుత్వ హయాంలో శాంక్షన్ అయింది. కానీ ఈ తత్సారం వెనక ఆధిపత్య పోరు భాగం అనుకున్నారా? మీ సమస్యను ప్రాంత వాసుల సమస్య పట్టించుకున్న నాదులు లేడా? లేదు అని కూడా ఇంక లేదు, ఉన్నారు కాబట్టి బ్రిడ్జ్ పని అవుతుంది. కాకపోతే లేట్గా అవుతుందనే ఆలోచన అయితే ఉంటుంది మనకి. పని అయితే లేట్ అయినా అవుతుంది అనుకుంటున్నాం. మరి చూస్తే కనుక బలసల్రే వంతెన నిర్మాణం జాప్యం మాత్రం ఈ నదీ పరివాహక ప్రాంతం ప్రజల పాలిట శాపంగా మారింది అన్నటువంటి పరిణామాలు చోటు చూసుకుని యుద్ధ ప్రాతిపదికన వంతెన నిర్మాణం చేపట్టాలని గత ప్రభుత్వంలో 48 కోట్ల రూపాయలతో ఈ వంతెన నిర్మాణానికి శంకుస్థాపన చేశారు. అప్పటి స్పీకరు, మాజీ స్పీకర్ ఈరోజు ఆయన శంకుస్థాపన చేయడం జరిగింది. చేసిన నేపథ్యంలో ప్రస్తుతం మాత్రం చిన్నప్పటి నుంచి కూడాను ఈ పడవ ప్రయాణం మీదే వెళ్తున్నారు. అప్పటి నుండి ఇప్పటి వరకు ఏమైనా మారిందా ఈ ప్రాంతం వాసులు తలరాత? చిన్నప్పటి నుంచి మేము ప్రయాణిస్తూనే ఉన్నాం. ఇటు సైడ్ నుంచి అటు సైడ్ పోతూనే ఉంటాం, అటు సైడ్ వాళ్ళు ఇటు సైడ్ వస్తూనే ఉంటారు. ఏ రోజు కూడా ప్రజల ప్రాణాలతో చెలగాటలాగే ఉంది ఈ నది ప్రయాణం. అంటే ఏ రోజు ఎట్లా ఉంటుందో తెలియదు. నది ఉధృతంగా ప్రవహించినప్పుడు కూడా భయంగా ప్రయాణించాల్సి వస్తుంది అనమాట. ఇది ప్రభుత్వాలు టేక్ ఇట్ ఈజీగా తీసుకుంటున్నాయి. ఇది చాలా ప్రాణాలతో కూడిన చెలగాటం ఇది ఈ ప్రయాణం. దీనిపైన ఒక బ్రిడ్జి శాంక్షన్ అయ్యింది కానీ తొందరగా పనులు అనేవి చేపట్టట్లేదు. చూస్తే కనుక 3 మండలాలకి సంబంధించినటువంటి ప్రజలు 2 మండలాలకు వెళ్లాలన్నట్టు ఈ కూటివేరు దోణంలో కేవలం వంతెన నిర్మాణంలో జాప్యమే దశాబ్ద కాలం నాటి ఈ సమస్యకు పరిష్కారం దొరకకుండా తత్సారం జరుగుతుందంటే ఇది జాప్యం జరుగుతుంది. ఎందుకంటే గత ప్రభుత్వమే మనకు శాంక్షన్ చేసింది కానీ ఈ ప్రభుత్వం అలా నత్తనడగన పనులు సాగుతున్నాయి. అంటే దీన్ని ఏది సీరియస్ గా తీసుకోవట్లేదు. ఫండ్ రిలీజ్ అయినప్పుడు మనం తొందరగా పనులు పూర్తి చేస్తే ప్రజలు కూడా సేఫ్ గా ఉంటారు అనమాట. కానీ ప్రభుత్వాలు అంతగా పట్టించుకోవట్లేదు, ఏ ప్రభుత్వం కూడా అంతగా తీసుకోవట్లేదు. కానీ ఇటువంటి దీర్ఘకాలిక సమస్య పరిష్కార విషయంలో ప్రభుత్వాలు నిర్లక్ష్యం, అలసత్వ ధోరణి ఏ విధంగా తీసుకుంటారు? చాలా బాధగా అనిపిస్తుంది ఒకసారి చూస్తుంటే. ఎందుకంటే రీసెంట్ గా చాలా దగ్గర ప్రమాదాలు జరుగుతూనే ఉన్నాయి. అటువంటి ప్రమాదం ఇక్కడ జరిగితే చాలా మంది ప్రాణాలు కోల్పోవచ్చు. ఆస్తి నష్టం, ప్రాణ నష్టం ఇలాంటి జరిగే ఛాన్సులు ఎక్కువ ఉంటాయి అనమాట. కాబట్టి దీనిపైన సీరియస్ గా తీసుకోవాలి గవర్నమెంట్, ఎటువంటి జరగక ముందే. ఎందుకంటే చాలా ఏరియాలో చూసాం, గోదావరి నది కానీ కృష్ణా నది కానీ ఇలాంటి సిచ్యువేషన్ జరిగేటప్పుడు ఏంటంటే మనం తీసుకోవాల్సిన అలాంటివి జరుగుతాయని ముందే ఊహించి ఇక్కడ మన ఎమ్మెల్యే గారు కానీ ఇలా తత్వరగా చర్యలు తీసుకోవాలని కోరుకుంటున్నాం. విద్యార్థులు చాలా మంది పడవ ప్రయాణం బేస్ చేసుకుని స్కూల్కి వెళ్ళే పరిస్థితి, వర్షాకాలం వస్తే ఆ పిల్లల పరిస్థితి ఏమంటే తల్లిదండ్రులు ఎటువంటి భయం ఉన్నారు? ఎందుకంటే స్కూల్కి వెళ్ళి రేపొద్దున భవిష్యత్తు నియమించుకోవాల్సిన విద్యార్థులు నది ఉధృతంగా ప్రవర్తించినప్పుడు స్కూల్కి వెళ్ళాలంటే భయపడతారు. ఒకవేళ ప్రాణాలు చేతిలో పెట్టుకుని వెళ్లాల్సి వస్తుంది అనమాట. అంటే ప్రాణాలు ఏసీటీసీ అనమాట బతుకైపోతుంది. విద్యార్థులు కానీ నెక్స్ట్ ఉద్యోగులు కానీ అటు నుంచి ట్రావెల్ చేయడానికి 3 మండలాలు పొందూరు, ఆమదల, వలస, సంతకట్టి 3 మండలాలకి ప్రధానమైన పల్సర్ రేవు. ఈ రేవుని తొందరగా పూర్తి చేయాలని విన్నపించుకుంటున్నాం. కనుక సచివాలయంకి సకాలంలో చేరాలి విధి నిర్వహణలో. నది కనుక వరద ఉధృతమైంది. బీయింగ్ ఎన్ ఎంప్లాయీగా ఈ పడవ ప్రయాణంలో ఎటువంటి అంటే మీకు నష్టం కలిగే పని? నాది కొత్త వలస విలేజ్. అక్కడి నుంచి వలసాలు రేవేస్తే నాకు 4 కిలోమీటర్లు. నేను చిత్తారపురంలో పనిచేస్తున్నాను. అదే చుట్టూ తిరిగి నారాయణపురం బ్రిడ్జ్ నుంచి వచ్చేటప్పటికి 22 కిలోమీటర్లు. అంటే పావుగంట జర్నీలో నేను సచివాలయంకి వెళ్లాల్సింది. ఇప్పుడు ఏంటంటే 45 మినిట్స్ ఈ గ్రామీణ రూరల్ కనెక్టివిటీ వల్ల బాగోపడం వల్ల. సో నేను చుట్టూ తిరిగి రావడం వల్ల 45 మినిట్స్ నేను కొద్దిగా వేగంగా బయలుదేరాల్సి వచ్చి కొద్దిసార్లు ఈ వర్షాకాలం అయ్యేటప్పుడు ఈ రూట్లు బాగోపడం వల్ల ఆఫీస్కి కూడా లేట్గా వెళ్లాల్సి వస్తుంది. కానీ కనుచూపు మేరలో గమ్యం ఉన్నప్పుడు కూడా చేరుకునే దానికి మాత్రం పడవ ప్రాణాలను ఫలంగానే పెట్టాలి. లేదనుకుంటే మాత్రం కిలోమీటర్ల జర్నీ చేస్తేనే గమ్యం చేరే పరిస్థితి. అవునండి. లేదంటే అదే వర్షాకాలంలో వచ్చేటప్పటికి మీరు చెప్పినట్టు కొత్తగా రిస్క్ తీసుకొని మనం పడవ ప్రయాణం చేయాల్సి వస్తుంది. లేదు మనం కొద్దిగా తిరగాలంటే ఈ 4 కిలోమీటర్ల ప్రయాణం కోసం ఎక్స్ట్రాగా ఒక 18 కిలోమీటర్లు, మొత్తం 22 కిలోమీటర్లు చుట్టూ తిరిగి మన గమ్యస్థానానికి చేరుకోవాల్సి వస్తుంది. దశాబ్దాల కాలం నాటి ఈ దీర్ఘకాలిక సమస్య పరిష్కారం విషయంలో ఒక కొలిక్కి వచ్చారు. ఒక సమస్య పరిష్కారం దొరికింది, బల్సల్రే వంతెన నిర్మాణం. ఆ నిర్మాణం పనుల్లో తత్సారం కూడా ఈ ప్రాంతం వాసులకి ఒక శాపంగా మారింది అనుకోవచ్చు. అంటే ఇప్పటికైనా ఈ గవర్నమెంట్ కాలంలో వంతెన పూర్తయి అందుబాటులోకి వస్తే ఇక్కడ ఈ గ్రామ ప్రజలు, అంటే ఇక్కడ ఏవైతే సంతకాడు మండలంలో ఈ నదీ పరివాహక ప్రాంతంలో ఉన్న గ్రామాలందరికీ కూడా రూరల్ కనెక్టివిటీ నుంచి టౌన్స్కి వెళ్ళే వేగంగా రీచ్ అవ్వడానికి ఉంటుంది. ఆమదల వలస కానీ, ఆ తర్వాత శ్రీకాకుళంకి వెళ్ళాలనుకున్నా,
రైల్వే స్టేషన్ మనకి అన్ని వేగంగా చేరుకోగలుగుతారు. ఇప్పుడు ఏదంటే చుట్టూ తిరిగి వెళ్ళేటప్పటికి చాలా ప్రయాణం ఖర్చుతో కూడుకుంటుంది. అలాగే యువతకు కూడా వేరే వేరే ఎడ్యుకేషనల్ ఇన్స్టిట్యూట్స్ మనకు అందుబాటులోకి వస్తాయి దీనివల్ల. అంటే ఇప్పుడు ఆమదాల వలస వెళ్ళొచ్చు. ఆంధ్రాస్‌లో మనకు తెలుసు పాలిటెక్నికల్ కాలేజీలు ఉన్నాయి. గవర్నమెంట్ ఇప్పుడు ప్రభుత్వ కాలేజీలు ఉన్నాయి. తొగరం ఇక్కడే మన దగ్గరలో తొగరం కాలేజీలో ప్రభుత్వ డిగ్రీ కాలేజ్ ఉండి కూడా మనాళ్ళు ఇప్పుడు రాజామో లేకపోతే ఇంకా చుట్టూ తిరిగి మళ్ళీ ఆమదాల వలస వెళ్ళాల్సి వస్తుంది. లేదా శ్రీకాకుళం వెళ్ళాల్సి వస్తుంది. తొగరంలో ప్రభుత్వ కాలేజ్ ఉంది. అదే ఆ 5 కిలోమీటర్స్ పరిధిలో మనకి ఎడ్యుకేషనల్ ఇన్స్టిట్యూట్ ఉంటుంది. పిల్లలకు కూడా ఇప్పుడు లేదా గవర్నమెంట్ స్కూల్ పిల్లలు లేదంటే పిల్లలు పంపించాలన్నా దూరం ఎడ్యుకేషన్ ఇన్స్టిట్యూట్స్. ఇది వెళ్ళడం వల్ల మనకి ఆంధ్ర ఎడ్యుకేషన్ ఇన్స్టిట్యూట్స్ అన్ని అందుబాటులోకి వస్తాయి ఈజీగా. అదే 8 కిలోమీటర్ల రైట్. పరిధిలో. బీయింగ్ ఏ సచివాలయ ఎంప్లాయీగా ఆయన మాత్రం విధి నిర్వహణలో భాగంగా వర్షాకాలం వచ్చిందంటే ఇవతల వైపు ఉన్నటువంటి సచివాలయంకి వెళ్ళాలంటే మాత్రం ప్రాణాలు పణంగా పెట్టి ఈరోజు పడవెక్కాల్సిన పరిస్థితి ఉంది. తనకే కాదు విద్యార్థులు కావచ్చు, ఉద్యోగులు కావచ్చు, ఇటువంటి సమస్య దీర్ఘకాలికంగా నెలకొన్నా కూడాను దీనికి ఒక పరిష్కార మార్గాన్ని గత ప్రభుత్వం సూచించింది. 2 ప్రాంతాల ప్రజల మనోభావాలకు అనుగుణంగానే ఈరోజు బల్సల్ రేవు వంతెన నిర్మాణానికి మాత్రం నిధులు మంజూరు చేసి యుద్ధ ప్రాతిపదికన పనులు ప్రారంభించినప్పుడు కూడా కూటమి ప్రభుత్వం కొలువు తీరిన తర్వాత 2 ఏళ్ళు కావస్తున్న ఆ వంతెన నిర్మాణంలో తత్సరం ఇటు నిమ్మతొర్ల నుండి ఇటువైపు చూస్తే చిత్తారపురం ఈ 2 మధ్యలో ఈ పడవ ప్రయాణం ప్రక్రియ ఉంది. ఈ జిల్లాలో మాత్రం ఏకైక పడవ ప్రయాణం నదిపై ఎక్కడైనా ఉందంటే ఈ ప్రాంతంలో ఉంది. దశాబ్దాల కాలంగా ఉన్నటువంటి ఈ సమస్య పరిష్కారం కోసం ప్రభుత్వాలు నిర్లక్ష్య వైఖరి ధోరణి మాత్రం కళ్ళ ముందే గమ్యం ఉన్నా కూడాను చేరుకోవడానికి నానా వేతన పడాల్సిన పరిస్థితి. పడవ ప్రయాణం భయపడిన వారికి మాత్రం కిలోమీటర్ల మేర ప్రయాణం చేసి గమ్యం చేరే పరిస్థితి. ఓవైపు ఆర్థిక నష్టంతో పాటు ప్రాణాలు పణంగా పెట్టి పడవ ప్రయాణాలు చేయాల్సినటువంటి దుర్గతి నెలకొన్నటువంటి ఈ ప్రాంతం వాసులకు చిరకాల వాంఛైనటువంటి బల్సల్ రేవు వంతెన త్వరితగతిన నిర్మాణం చేపట్టి ఆ వంతెన గనక ఈ ప్రాంత వాసులకు అందుబాటులోకి తెస్తే ఈ పడవ ప్రయాణం వేతలు మాత్రం తీరుతాయని ఆందోళన వ్యక్తం చేస్తున్నాం. చిత్తారపురం నుండి కూడా చాలామంది అటు ఆమదాల వలస మండలం వెళ్ళేందుకు కూడా వాహనాలు ఎక్కే పరిస్థితి. ఇటు ద్విచక్ర వాహనాలు కూడాను ఈ పడవ మీదే తీసుకెళ్తున్నారు. విద్యార్థులు కూడా తెల్లవారు లెగిస్తే పడవ ఎప్పుడు వస్తుంది, ఆ స్కూల్కి ఎప్పుడు వెళ్తామని చూస్తారు. నది వరద ఉధృత తక్కువగా ఉంది కాబట్టి పడవ ప్రయాణం మాత్రం సజాగా సాగుతుంది. ఒకవేళ కనుక నది వరద ఉధృతం ఎక్కువైతే మాత్రం పిల్లలు కూడా స్కూళ్ళు పంపించేందుకు తల్లిదండ్రులు కూడా సుముఖత చూపరు. అటువంటి పరిస్థితులు నెలకొన్న ఈ నేపథ్యంలో ఇటు నిమ్మతొర్ల చిత్తారపురం మధ్యన ఉన్నటువంటి ఈ పడవ ప్రయాణం వేతనం తీర్చేందుకు రాష్ట్ర ప్రభుత్వం ఇప్పటికైనా యుద్ధ ప్రాతిపదికన బన్సల్ రేవు వంతెన పనులు పూర్తి చేసి దశాబ్దాల కాలం నాటి ఈ దీర్ఘకాలిక సమస్యకు ఒక పరిష్కారం తెస్తారు అని ఆశిద్దాం. నాగావళి నదిలో పడవ ప్రయాణం వేతనం చేపడుతున్నటువంటి ప్రదేశం నుండి వీడియో జర్నలిస్ట్ రామకృష్ణతో సత్యం RTV శ్రీకాకుళం.